بسم الله الرحمن الرحيم. އައްސަލާމު ޢަލައިކުމް. ކުދިންގެ ވާހަކައިގެ ތިންވަނަ ޕްރޮގްރާމާއެކީގަ މިއޮތީ ކުދިންނާ ބައްދަލުކޮށްލީ. ހުރިހާ ކުދިންނަށް ވެސް ހަމަ ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އުއްމީދު ކުރަނީ މިއަދުގެ މި ޕްރޮގްރާމަކީ ވެސް މީ ތިކުދިން ގަޔާވާ އަދި ބަލާހިތްވާ ކަހަލަ ހަމަ ބައިތަކެއް ހިމަނައިގެން ގެނެސްދެވޭ ޕްރޮގްރާމަކަށް ވެގެން ދާނެ ކަމަށް. މިއަދުގެ މި ޕްރޮގްރާމުގައި ހަމަ ސަޔާއެކީގަ މި ދެ ކުއްޖަކު ބައިވެރިވޭ. މިއަދުގެ ޕްރޮގްރާމުގަ ބައިވެރި މިވަނީ ސަޔާއެކީގަ ޖިޔާ އަދި ރަޝްފާ. ދެ ކުދިންނަށް ވަރަށް ބޮޑަށް ޕްރޮގްރާމް މަރުޙަބާ އިނގޭ. ކިހިނެއް ދެ ކުދިން ހާލު؟ ރަނގަޅު. މީ ރަމަޟާން މަހުގެ ކިތައް ވަނަ ދުވަސް މީ؟ 26 ދޯ. މިހާރު އަހަރުމެން ރަމަޟާން މަސް ބައްދަލު ކުރީ އިއްޔެހެން ހީވޭ. އެކަމް މިހާރު ރަމަޟާން މަސް ނިމެން މިއޮތް ދަނީ ދޯ. ވަރަށް އަވަސް ދޯ ރަމަޟާން މަސް ދާލެ. އަހަރު ހުރިހާ ކުދިންނަށް ވެސް ހަމަ މި ރަމަޟާން މަހާ ވިދިގެން ދެން މި އަންނަނީ ޢީދު، މި ކަމަށް ވާތީ ޢީދު މުބާރަކް ކިޔާލަމާ ހުރިހާ ކުދިންނަށް ދޯ ކުރީ ބައިގަ. އެހެންނު. ކޮބާ މި ހުރިހާ ކުދިން ބުނެލަން ހިނގާބަ ނިކަން ޖިޔާގެ ތަޢާރަފަކާ އަދި ރަޝްފާގެ ތަޢާރަފެއް ބުނެލަދޭން ހިނގާބަ. ކޮން ކުއްޖެއް ފުރަތަމަ ފަށާނީ؟ ރަޝްފާ ބުނެލަދީބަ. ރަޝްފާ ކުޑަކޮށް ތަޢާރަފެއް ދީބަ. އަޅުގަނޑުގެ ނަމަކީ އައިޝަތު ރަޝްފާ އަޙްމަދު. އަޅުގަނޑު ކިޔަވަނީ ދ. އަތޮޅު އެޑިއުކޭޝަން ސެންޓާގަ. އަޅުގަނޑުގެ ގްރޭޑަކީ ގްރޭޑް 6 އިބްން ޙައްޔާން. ޙައްޔާނު ކިޔަވަނީ. އެއީ ކްލާހަށް ކިޔާ ނަން ދޯ ޙައްޔާން. އޯކޭ، ޖިޔާ. އަޅުގަނޑުގެ ނަމަކީ އައިޝަތު ޖިޔާ އިސްމާޢީލް ޖުނާޙް. އަޅުގަނޑު ކިޔަވަނީ ގްރޭޑް 2 ޝަހީދު ޙުސައިންގަ. އަޅުގަނޑު ކިޔަވާ ސްކޫލްގެ ނަމަކީ ދާލް އޭސީ. ދާލް އޭސީ. ގްރޭޑް 2ގަ ކޮން ކްލާހެއްގަ؟ ޝަހީދު ޙުސައިން. ޝަހީދު ޙުސައިން. ކްލާހަށް ދެވިފަ ވަނީ ކުރިން ބުނި ކޮން ކްލާހެކޭ ބުނީ؟ ޙައްޔާން. މީ ޝަހީދު ޙުސައިން ދޯ. ދެން ސްކޫލުގެ ތިކުދިން އުޅޭއިރުގަ ހަމަ އާއްމު ގޮތެއްގަ ކުދިން ކައިރި މި އަހާލާ ވާހަކައެއް މީ ކޮން މާއްދާއެއް އެންމެ ބޮޑަށް އަސްލު ކިޔަވާ ހިތްވަނީ؟ އިނގިރޭސި. އިނގިރޭސި. ކްރިއޭޓިވް އާޓްސް. ކްރިއޭޓިވް އާޓްސް. އިންގްލިޝް އަދި ކްރިއޭޓިވް އާޓްސް. ކީއްވެ އަސްލު އިނގިރޭސި ކިޔަވާ ހިތްވަނީ؟ މިހާރު ދިވެހި ބަސް ވެސް އެއޮތީ ހަމަ. އިނގިރޭސި މާ ރީތިކޮށް ލިޔެވޭ. ލިޔެވޭތީވެ އަސްލު އިނގިރޭސި ކިޔަވާ ހިތްވަނީ. ދިވެހި ރީތިކޮށް ނުލިޔެވޭތަ؟ ލިޔެވޭ އެކަމް އިނގިރޭސިއަށްވުރެ ރީތިކޮށެއް. އިނގިރޭސި. އިނގިރޭސިގަ އަސްލު ފިލި ޖަހާކަށް ނުޖެހޭ ދޯ؟ އެހެންވެތަ؟ ވަކި އެހެން ވެގެން ނޫން. އިންގްލިޝްގަ ވެއްޖެ ހަމައެކަނި ލެޓާސްތަކެއް ލިޔެލާނެ ދޯ. މައްސަލަ އޯކޭ. އިންގްލިޝް ކިޔަވާ ހިތްވަނީ. ދެން މި ރަޝްފާ ކިޔަވާ ހިތްވަނީ ކްރިއޭޓިވް އާޓްސް. އަސްލު ކީއްވެ ކްރިއޭޓިވް އާޓްސް؟ މިހާރު ތިބޭނެތާ ބަލަން ތިބޭ ކުދިން ތެރޭގަ ހަމަ ކްރިއޭޓިވް އާޓްސް މި ކިޔަވާ ހިތްވާ ކުދިން ދޯ. ދެން އަސްލު ރަޝްފާ ބުނެލަދީބަ ނިކަން ކީއްވެގެންކަން ރަޝްފާ ކްރިއޭޓިވް އާޓްސް ކިޔަވާ ހިތްވަނީ. އެއީ މި އަޅުގަނޑު ވަރަށް ކަރުދާހުން އެއްޗެހި ހަދާ ހިތްވެސް ވޭ. ދެން ވަރަށް އާޓްސް ކަންތައްތަކަށް ވެސް ހަމަ ވަރަށް ޝައުގުވެރިކަން ހުރޭ. އެހެންވެ ދެން ކްރިއޭޓިވް އާޓްސް ކިޔަވާ ހިތްވަނީ. އެހެންތަ؟ އޭގެ މި ކަރުދާހުން އެއްޗެހި ހެދުމާ ހަމައެކަނި ކަރުދާހުންތަ އެއްޗެހި ހަދަނީ؟ ނޯ، ޕެއިންޓް ވެސް ކުރޭ. ޕެއިންޓް ވެސް ކުރޭ. ދެން އަސްލު ޕެއިންޓް ކުރާއިރު ވިސްނާން ޖެހޭ ކަމެއް ހުންނާނެ ދޯ؟ ކޮން ކަމަކަށް އަސްލު ވިސްނަން ޖެހެނީ ޕެއިންޓް ކުރާއިރު؟ ހާއްސަކޮށް ސޫރަ އެއްޗެހި ކުރާއިރުގަ ކޮން ކަމަކަށް ވިސްނަން ޖެހެނީ؟ އިން ގޮތަށް ކުރާ. އިން ގޮތަށް ކުރާ. އެކަމް އަހަރުމެން ބަލަން ވާނެ ހުރިހާ ވެސް ކުރާއިރުގަ އެގޮތަށް މި ބައެއް ފަހަރު ސޫރަ އެއްޗެހި ކުރާ ލޯ އެއްޗެހި ދޯ މި ނުލާ އެހެން ކުރާ މައްސަލަ. ދެން މި އިންގްލިޝްގެ ވާހަކަ ދެއްކީމަ ހިތަށް ސުވާލެއް ކޮށްލާނަމޭ ޖިޔާ އިންގްލިޝުން. ދެ ކުދިންނަށް ވެސް އިނގޭ ސުވާލެއް. ދެން އިންގްލިޝް މިހާރު ކޮންމެސް ވަރަކަށް ކިޔާދޭން އެނގޭނެ ކަންނޭނގެ ބަލަން ތިބި ކުދިންނަށް ވެސް ހަމަ މި ފައިދާހުރި މައުލޫމާތު ފަހަރެއްގަ ލިބިގެން ދާނެ ދޯ. ކީއްވެތަ މި BUT ބަޓް ކިޔާފަ PUT ޕުޓް ކިޔަނީ؟ އެ ކިހިނެއް ވެގެން އަސްލު؟ ބީ އަކުރު ސްޕެލް ކުރާ ގޮތުން. ސްޕެލް ކުރާ ގޮތުން. އަސްލު ކޮބާ ބީގެ ސައުންޑަކީ؟ ބު ދޯ. އެހެންވެ. އެހެންވެ މި ދެން CUT ވެސް އޮންނަނީ ކަޓް އެއްނު. ކީއްވެ ކުޓް ނުކިޔަނީ؟ އެއީ ސީ ވެސް ހަމަ ސްޕެލް ކުރާ ގޮތުން. ގޮތުން ދޯ. ދިވެހި ބަހުގެ އެހެން އާދޭތަ ކަންތައްތައް؟ BUT ބަޓް، PUT ޕުޓް. BUT ބުޓް ނުކިޔަނީ އެހެންވެ ދޯ. އެ އަސްލު އަކުރުގެ ގޮތުން ވާ ކަމެއް. އެހެންތަ ވަނީ ރަޝްފާ؟ މި ރަޝްފާ އެހާ ބޮޑަށް އިންގްލިޝް ކިޔާނު އެކަމް ޖިޔާ ވަރަށް ބޮޑަށް އެބަހުރި ދިރާސާ ކޮށްފަ ދޯ އެމެ. އެހެންނު. ހިނގާ މިހާރު މިއަދުގެ ޕްރޮގްރާމުގަ ވެސް މި ތިކުދިންނަށް ހަމަ މި ކުދިންގެ ފަރާތުން ހުށަހެޅުމެއް މި ގެނެސްދެވޭނެ. އަދި ހަމަ އެއާއެކީގަ މި މަސައްކަތެއް ވެސް ތިކުދިންނަށް މިއަދު އާ އެއްޗެއް ކަރުދާހުން ހަދަން ހަމަ ދަސްކޮށްދިނުން އޮންނާނެ. އެކަމު އޭގެ ކުރިން މިއަދު ވެސް މިހާރު މި ޖެހިލަނީ މި ކުދިންގެ ހުށަހެޅުމަކަށް. ފުރަތަމަ މި ގެނެސްދެނީ ރަޝްފާގެ ހުށަހެޅުމެއް. ކޯޗެއް މިއަދު އަސްލު ކިޔާދެން ކުދިންނަށް ކޮންކަހަލަ ހުށަހެޅުމެއް؟ މަދަހައެއް. ކޮން ނަމެއް ކިޔާ މަދަހައެއް؟ ޔާނަބި. ޔާނަބި. އޯކޭ، ހިނގާ ފަށަމާ. ޔާ ނަބީ ތިޔައޭ ވިމަތް ޢަރްޝީގެ އައުލާ ނޫރަކީ. ޙަޟްރަތަށް ސުންނަތާއި މި ސީރަތޭ، ރާސްތާއަކީ ސީދާ އިނގޭ. ޖަންނަތާއި ސަޢާދަތާ ފަހިކޮށްލަދޭ މިސްރާބަކީ، ޔާ ނަބީ ތިޔައޭ މިމާތް ޢަރްޝީގެ އައުލާ ނޫރަކީ. ކޮންމެ ޝަރަފެއް ޢިއްޒަތެއް ވާނީ ލިބުން ތިޔަ ޙައްޤުގަ. ކޮންމެ ޝަރަފެއް ޢިއްޒަތެއް ވާނީ ލިބުން ތިޔަ ޙައްޤުގަ. އެންމެ ޚާއްޞަ ޝަފާޢަތާ ޢުޡުމާ އެދޭ މަޤްޞޫދަކީ، ޔާ ނަބީ ތިޔައޭ މިމާތް ޢަރްޝީގެ އައުލާ ނޫރަކީ. ޙަޟްރަތަށް ކުއްތަން ވެވޭ އަޅަމެންގެ ހުރިހާ ސިއްރަކީ، ޔާ ނަބީ ތިޔައޭ މިމާތް ޢަރްޝީގެ އައުލާ ނޫރަކީ. ވަރަށް ރީތި މާޝާﷲ މަދަޙަ. އެހެންނު؟ ކިހިނެއް މަދަޙަ އެއްޗެއް މި ކިޔަން ދަސްކުރަނީ؟ ހަމަ މީ ވަރަށް ގިނަ އައިސް އާދެވޭ ވާހަކައެއް ކުދިން ކައިރީ. ކިހިނެއް އަސްލުގަ މި ދަސްކުރަނީ؟ ގިނަ ގިނައިން އަޑުއަހައިގެން. އަޑުއަހައިގެން. އަޑުއަހައިގެން ދެން އަޑުދަށުން ކިޔަނީ. އެހެން. ވަރަށް ރީތި. ދެން މަދަޙައިގަ މި އައިސް މި ޖަންނަތެއް ދޯ؟ ޖަންނަތަކީ ކީކޭތަ ކިޔަނީ؟ ސުވަރުގެ. ޖަންނަތަކީ އަސްލު ސުވަރުގެ. އެހެން ސުވަރުގެ ހާސިލް ކުރުމަށް ނުވަތަ ޖަންނަތު ހާސިލް ކުރުމަށްޓަކާ އަޅެ ކުރެވިދާނެ ކަމެއް ބުނެލަދީބަ. ކިހިނެއް އަސްލު އުޅެން ޖެހޭނެ ޖަންނަތަށް ދާން ބޭނުންވާ މި ކުއްޖަކު ވެއްޖިއްޔާ؟ މީހުންނަށް ރަނގަޅު ކަންތައްތައް، ރަނގަޅު ކަންތައްތައް ތެރެއިން ކުރެވިދާނެ އަޅެ ކޮން ކަމެއް؟ މިސާލަކަށް؟ އެހީތެރިވުން. އެންމެ ފުރަތަމަ ކީއްކުރަން ޖެހޭނެ އަސްލު؟ ނަމާދުކޮށް ދެން ޤުރުއާން ހެޔޮ ޢަމަލުތައް ކުރަން ޖެހޭނެ ދޯ؟ ރަމަޟާން މަސް ވީމަ އެކީގަ ޖެހޭނެ ދޯ؟ އިތުރަށް އަދި ހެޔޮ ކަންތައްތަކުގަ ހީވާގިވެ ރަނގަޅު ކަންތައްތައް ކުރަން. އެހެން. އެހެންވީމަ ވަރަށް ރީތި މަދަޙައެއް މާޝާﷲ. ހުރިހާ ކުދިންނަށް އުއްމީދު ކުރަނީ މި މަދަޙަ ވަރަށް ބޮޑަށް ހަމަ ރީތިވެ ކަމުދާނެ ކަމަށް. އަދި ތިކުދިން ވެސް މި ރަޝްފާ ގޮތަށް ހަމަ މަދަޙަ ކިޔަން މި ދަސްކުރާނެ ކަމަށް އުއްމީދު ކުރަން. އަދި މިއަދު ހަމަ އިތުރު މި ކަންތައްތައް ވެސް އެބަހުރި، އިތުރު ހުށަހެޅުންތައް ވެސް އެބަހުރި. އެކަމު އޭގެ ކުރިން މިއަދު ތިކުދިންނަށް ހަމަ ގެނެސްދޭ މިއަދުގެ ނަސޭހަތްކޮޅަށް ޖެހިލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު މިސް ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ތެދުވެރިކަމާ ބެހޭ ގޮތުން ވާހަކަކޮޅެއް ހިއްސާކޮށްލަން. ތެދުވެރިކަމަކީ ކޮންމެ މުސްލިމެއްގެ ގައިގަ ހުންނަންޖެހޭ ވަރަށް މުހިއްމު ސިފައެއް. ތިޔަކުދިން ތެދުވެރިވާން ވާނީ ހަމައެކަނި ތިޔަކުދިންގެ އާއިލާޔާ ރައްޓެހިންނަކަށް ނޫން. މާތް ﷲ އަށް. މާތް ﷲ އަށް ތެދުވެރިވާ މީހަކު އެހެން ހުރިހާ ފަރާތަކަށް ވެސް ތެދުވެރިވާނެ، އިޚްލާޞްތެރިވާނެ. ސަބަބަކީ އެކަމަކީ މާތް ﷲ އެކަމަކަށް އަމުރު ކުރެވިފައިވާ ކަމަކަށް ވާތީވެ. ތިޔަކުދިން އަބަދުވެސް ހަނދާން ބަހައްޓަން ވާނެ، ކިތަންމެ ސިއްރުން ކަމެއް ކުރި ކަމުގައި ވީ ނަމަވެސް، މާތް ﷲ އަށް އެކަމެއް ސިއްރެއް ނުވާނެ. ދޮގެއް ހެދި ކަމުގައި ވީ ނަމަވެސް، މާތް ﷲ އެކަން ދެނެވޮޑިގެން ވާނެ. މިކަން ހަނދާން ބަހައްޓާ ކުއްޖަކަށް ތެދުވެރިކަންމަތީ ދެމިހުރެވޭނެ. ދެންމެ ތިކުދިންނަށް ވެގެން އެދިޔައީ ނަޒީހާ މިސްގެ ފަރާތުން މިއޮތީ ކުދިންނަށް ގެނެސްދިން ހަމަ ނަސޭހަތްކޮޅު. ކޮންކަމަކާ ބެހޭ ގޮތުން ނަޒީހާ މިސް ދެންމެ މި އަލިއަޅުވާލީ؟ ތެދުވެރިކަން. ތެދުވެރިކަން. ވަރަށް ރަނގަޅު. ތެދުވެރިކަމަކީ އަސްލު ކޮންމެ މުސްލިމެއް ކިބައިގަ ހުންނަން ޖެހޭނެ ވަރަށް ރަނގަޅު ރިވެތި ސިފައެއް ދޯ؟ ތެދުވެރިކަމުގެ މި އިދިކޮޅަކީ ކޮބާ؟ ކިހިނެއް ތެދު ހަދައިފިއްޔާ ކޮންގޮތެއް ވާނީ؟ ކާމިޔާބުތަ ވާނީ ނުވަތަ ނާކާމިޔާބުތަ ވާނީ؟ ދެން އޭގެ އިދިކޮޅު ސިފަ ކަމުގައިވާ ދޮގު ހަދައިފި ކިހިނެއް ވާނީ؟ ނާކާމިޔާބު. މީހުން ލޯބިވާނެތަ؟ އެއްނު. މި ލޯބިވެސް ނުވާނެ. ދޮގުވެރިންނަށް ކީކޭ މި ކިޔަނީ؟ ދޮގު ހަދާ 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 މީހަކު ގޮސް ދެން ދޮގު ހަދާ އޭނާގެ ހިތުގަ ލައްޖެހޭނެ ވާހަކަ ސާދެ ދޯ؟ އޭނާއަކީ ކައްޒާބެކޭ ދެން ދޮގު ހަދާނެ ދޯ؟ ތެދު ހަދާ މީހާ ތެދު ހަދާ ހަދާ އޭނާއަކީ އެއީ ސިއްދީގެކޭ ދެން އޭނާ ތެދު ހަދާނެ ދޯ؟ އެމަ މި ހުރިހާ ކުދިން ވެސް ވާނެ ހަމަ ވަރަށް ބޮޑަށް މިކަމަށް ސަމާލުވެ، ތިކުދިން ކުރާ ކޮންމެ ކަމެއްގައި ހަމަ ތެދުވެރިވުން. ދެން މިހާރު މި ޖެހިލަނީ ތިކުދިންނަށް މިއަދުގެ މި ގެނެސްދޭ މަސައްކަތަށް. މިއަދު މި ގެނެސްދޭ މަސައްކަތަކީ މީ ރަޝްފާގެ ފަރާތުން ގެނެސްދޭ މަސައްކަތެއް. އެހެން. މިއަދު ރަޝްފާގެ ފަރާތުން ގެނެސްދޭން މިއުޅެނީ ކޮން ނަމެއް ކިޔާ މަސައްކަތެއް ރަޝްފާ؟ މި ކޯންޗެއް މި ހަދާދޭން މިއުޅެނީ؟ ބުކްމާކް. ބުކްމާކެއް. ބުކްމާކް މި އަސްލު ކީކުރަން ބޭނުން ކުރާ އެއްޗެއް؟ އެއީ ޚިޔާލުތައް ފާހަގަ ކުރާ ހަމަ. ކީކޭ؟ ޚިޔާލުތައް ފާހަގަ، ވާހަކައެއް ވިޔަސް ފޮތެއް. ފޮތެއް ކިޔަސް ވާހަކައެއް ކިޔަސް މިސާލަކަށް ސްކޫލުގެ ފިލާވަޅު ކިޔަމުން ދާ ގަޑީގަ ހަމަ އެތަނެއް ފާހަގަކޮށްލަން ބޭނުން ކުރެވިދާނެ އެއްޗެއް ދޯ މި ބުކްމާކް މީ. މި ބުކްމާކް އިންނަ ގޮތް. ދެން މި ކަން އަސްލު މި ލަނީ ފޮތުގެ ކަނަށް ވާގޮތަށް ދޯ. އޯކޭ، މަ ހިނގާބަ ކިޔާދެން ކުދިންނަށް މި ބުކްމާކް ހަދާ ގޮތް. މިހާރު ހުރިހާ ކުދިން ވެސް ހީވަނީ ތިބޭނީ ވަރަށް ބޮޑަށް މި ބުކްމާކް ހަދާ ގޮތް އެނގެން ބޭނުންވެފަ ކަންނޭނގެ ދޯ. އެހެންމަ ހިނގާ ކިޔާދެމު. ކޯޗެއް ބޭނުންވަނީ ހަދަން؟ ހަދަން ބޭނުންވަނީ ފަންސުރާ، ފަތިގަނޑަކާ ދެން ކަތުރަކާ. ފަންސުރެއް އެބަ ބޭނުންވޭ. އެހެންނު. ފަންސުރު ނުލާ ވާނެތަ؟ ހިނގާ ފާހަގަކޮށްލަމާ ފަންސުރެއް. ކިހާވަރު މި ފަންސުރު ބޭނުން މި ކުރަނީ؟ ފަންސުރު ބޭނުންވަނީ ކީއްކުރަން؟ ދެ ލައިން ދަމާ. އެހެން. ވަރަށް ބޮޑުކޮށް ވެސް މި ބުކްމާކް ހެދިދާނެތަ؟ ހެދިދާނެ. ފަންސުރު ނުދަމާ ހަދަން އެނގޭ. އަޅަ ކިޔާދެބަ ކުދިންނަށް ހަދަން. ފުރަތަމަ މި ކަން ގެންގޮއްސަ މިތާ ޖައްސާނެ. އެހެން. ޖައްސާއިރުގަ މިތާ ކަން އިންނަން ޖެހޭނެ މިގޮތަށް ފޯލްޑްވެފަ އެއްވަރަށް. އެއީ އަސްލުގަ ފަންސުރު ބޭނުންނުކޮށް ވެއްޖެ ހަދާގޮތް ދޯ. އެހެން ހިނގާ މިއަދު ރަޝްފާ ހަދާގޮތް ބަލާލަމާ ދޯ ޖިޔާ. ރަޝްފާ ހަދާގޮތް މި ކިޔާދޭގޮތް ބަލާލަމާ. އަޅަ ކިޔާލަދީބަ. އަޅުގަނޑުމެން ތިކުދިންނަށް ދައްކަންދޭން މިއުޅެނީ ބުކްމާކެއް ހަދާނެ ގޮތް. އެންމެ ފުރަތަމަ ބުކްމާކް ހަދަން ބޭނުންވާނީ ފަތިގަނޑެއް، ފަންސުރެއް، ދެން ކަތުރެއް. އެންމެ ފުރަތަމަ 15 ސެންޓިމީޓާ ކޮންމެ ސައިޑެއްގަވެސް ހަމަ ސްކޮޔާ. ދެން އަޅުގަނޑު ބޭނުންކުރީ ފަންސުރެއް 15 ސެންޓިމީޓާ ފާހަގަކޮށްލަން. މިހާރު 15 ސެންޓިމީޓާ އެއީ މި ސައިޒަށް މި ހަދަން ބޭނުންވާތީވެ. އެހެންނު. މިއަށްވުރެ ބޮޑުކޮށް ފަހަރެއްގަ ތީގެ ތެރެއިން ކުއްޖަކު ހަދަން ބޭނުންވެދާނެ ބުކްމާކް. އެހެން ވެއްޖެ ހަމަ ޖިޔާ ދެންމެ ފާހަގަކުރިހެން ދޯ އެއްވަރު ކޮށްލާފަ ހެދިދާނެ. އެހެންނު. ހުރިހާ ސައިޑެއް މި އެއްވަރުވާން ޖެހޭނެތަ؟ މިހާރު ތި ލައިން ދަމާލީ ދޯ. ދެން އެއަށްފަހުގަ؟ އެއަށްފަހުގަ ލައިނާ އެއްވަރަށް ހަމަ ކަތުރަކުން ކަފާލާނީ. އޯކޭ. ތިކުދިން މި ކަފާއިރުގަ މި ކުޑަ ކުއްޖެއް ވެއްޖެއްޔާމު ހަމަ ބޮޑު މީހެއްގެ އެހީތެރިކަމަކާ އެކީ ހަމަ ކަފާލާނީ. މިސާލަށް ކަޓަރުން ކެފިދާނެތަ؟ ކަޓަރު ވެސް ބޭނުމީ ކެފިދާނެ. ކެފިދާނެ ދޯ. އެކަމަކު ކުޑަކުދިން ކަޓަރު ކަތުރު ކަހަލަ އެއްޗެހި ބޭނުން ކުރާއިރުގަ ހަމަ ވަރަށް ބޮޑަށް ޖެހޭނެ މި ސަމާލުވާން. ތިކުދިން އެ ކަފަން ގެންގުޅޭއިރު ފަހަރެއްގަ އަތެއް ކަހަލަ ތަނެއް ކެފިދާނެ ދޯ. އެހެންވީމަ ވަރަށް ބޮޑަށް ހަމަ ސަމާލުވާން ވާނެ އެކަމަށް. އިނގޭ؟ މިހާރު މި ޖިޔާވެސް މިދަނީ ހަދަން މަސައްކަތް ކުރަމުން. ޖިޔާ އެނގޭތަ މީތި ހަދަން؟ ބުކްމާކް ހަދަން އެނގޭ ދޯ؟ އޯކޭ. ދެން މިހާރު ކަފާލެވިފަ މިއޮތީ. ދެން މިހާރު މިއޮތީ ކަފާ ނިންމާފަ. ދެން ސްކޮޔާ މިގޮތަށް ޑައިމަންޑެއް ގޮތަށް އަނބުރާލާފަ، މިކަން ގެނެއްސަ މިކަނަށް ޖައްސާނީ. ސެންޓާ ކަން ގޮތަށް ހަމަ. އޭރަށް މިހާރު މީދީ ތިނެސް ކަނެއްހެން ޝޭޕް. ޓްރައިއެންގަލް. ޓްރައިއެންގަލް. ދެން މިކަން ގެނެއްސަ މިތަނަށް ގެންގޮއްސަ ފޯލްޑް ކޮށްލާނީ. މިހާރު ޝޭޕް އެބަ ބަދަލުވޭ ކުޑަކުޑަކޮށް ދޯ. އަނެއްކާ؟ އަނެއްކާ ހަމަ މި ސައިޑު ގޮތަށް ހަމަ މި ފަރާތްވެސް ހަމަ މި ގޮތަށް ގެނެއްސަ ފޯލްޑް ކޮށްލާނީ. އެ ފޯލްޑް ކޮށްލާ ރީތިކޮށް ލައިން މަތީގަ މި އިނގިލި ކާތާ އެއްވަރުކޮށްލާ ހުރިހާ ކުދިން ސަމާލުކަން ދޭވާނެ ދޯ. އޭރަށް ރީތިކޮށް މި އިންނާނެ. ދެން ހުޅުވާލާފަ މިކަން ސެންޓާ ކަން ގެނެއްސަ ހަމަ މިތަނަށް ހަމަ މެދަށް ވާގޮތަށް. މެދަށް ވާގޮތަށް ހަމަ ޖައްސާ ފޯލްޑް ކޮށްލާނީ. ދެން މިކަން ގެނެއްސަ އެތެރެއަށް މިގޮތަށް ހަމަ ވާގޮތަށް މަހާލާނީ. އެތެރެއަށް މަޅާލަނީ މި ދޯ؟ ދެން ހަމަ މި ސައިޑުވެސް ހަމަ އެގޮތަށް އެތެރެއަށް މަޅާލާނީ. އޭރު މި ބުކްމާކް ހަދާ ނިމުނީތަ އެހެން ހެދީމަ؟ ވަރަށް އެހެން ސިމްޕަލް މަސައްކަތެއް އެހެންނު. ވަރަށް ފައިދާ. ބައެއް ކުދިން މި ބައެއް ފަހަރުގަ ބުކްމާކް ގޮތުގަ ބޭނުން ކުރާނެ އެއްޗެހި މި ބުކްޝޮޕްތަކުން މި ގަންނަނީ ދޯ. އެހެން ނުގަނެސް ހަމަ ގޭގެ މި ހުންނަ ވޭސްޓް މެޓީރިއަލްސް ބޭނުންކޮށްގެން އެބަ ރަނގަޅު އެއްޗެއް އެބަ ތައްޔާރުކޮށްލެ ހަމަ ބުކްމާކް ގޮތުގަ ބޭނުންކޮށްލަން ދޯ. ދެން ހަމަ ތިކުދިންނަށް ބޭނުންވިއްޔާ މި ޑިޒައިން ކޮށްލާ، ރީތިކޮށް ޑެކަރޭޓް ކޮށްލާ ހެދިދާނެ ދޯ. އޭރަށް އެކި ފޮތްތަކަށް އެކި ފިލާވަޅުތަކުގަ ބޭނުން ކުރުމަށްޓަކާ މިގޮތުން މި ބުކްމާކް ހެދުމަކީ އެ ހަމަ ވަރަށް މޮޅު އައިޑިއާއެއް ދޯ. ކިހިނެއް ދަސްކުރީ މި؟ ޔޫޓިއުބް ބަލައިގެން. ޔޫޓިއުބް ބަލައި ހަދަން ދަސްކުރީ. އަހަ. މިހާރު ބުކްމާކް މި ނިމުނީތަ؟ ދެން ކޮންތަނަށް މި ދަނީ އަސްލު ކަނަށް، ފޮތުގެ ކަނަށް ވާގޮތަށް؟ މީތި އެތެރެތަ؟ އެތެރެ ވާގޮތަށް މިހެން ކަނަށް ލާފަ ބާނަން. ޔެސް. އެގޮތަށް ކަނަށް ވާގޮތަށް ލާފަ ބާނަން ދޯ. ފާހަގަކޮށްލެވެންތަ؟ އެހެން ޖިޔާ ވެސް މިހާރު މިއޮތީ ތިކުދިންނާ ފޮތުގެ ގަނޑުގަ މިގޮތަށް މި ލާފަ ބޭންދޭނެ ފާހަގަކުރަން އެ ކިޔަމުން ދާ ތަނެއް ފާހަގަކުރުމަށްޓަކާ. ޖިޔާ ވެސް ނިންމާލާފަ ޖިޔާ މިއޮތީ ހަމަ ބޮޑު ފޮތަކަށް މި ބިގް ބުކަކަށް ބޭނުން ކުރޭނެ ދޯ. ވަރަށް ފަސޭހަ، ވަރަށް މޮޅު މާޝާﷲ. ޖިޔާ ކިހިނެއް ދަސްކުރީ މި ހަދަން؟ އެހެން ރަޝްފާ ކިޔާދޭ ތަން ބަލައި އެހެން ދަސްކުރީ. އޯކޭ. އެހެން ސޯ އުއްމީދު ކުރަނީ ތިކުދިންނަށް ވަރަށް ހަމަ މި ގަޔާވާ ކަހަލަ މަސައްކަތެއް ކަމުގަ މި މަސައްކަތް ވެގެން ދިޔަ ކަމަށް. އަދި ތިކުދިން ވެސް މިކަހަލަ ބުކްމާކްތައް ހަދާ ތިކުދިން ކިޔަމުންދާ ފޮތްތަކުގަ ފާހަގަކުރަން ބޭނުންކުރަން. އޭރަށް މިހާރު ތިކުދިންނަށް މަންމަ މިސާލަކަށް ބުކްމާކް މި ގަންނަން ނުޖެހި ވާނެތާ ދޯ؟ ވަރަށް ބޮޑުތަން މި ހަރަދު ކުޑަކޮށްލެވޭނެ ތިކުދިން މިގޮތަށް މަސައްކަތް ކޮށްފިއްޔާމު ބުކްމާކް ގޮތުގަ. އިނގޭ؟ އެހެންވީމަ ތިކުދިން މިގޮތަށް މަސައްކަތް ކުރާނެ ކަމަށް އުއްމީދު ކުރަމުން މިއަދު ދެން މިހާރު މި ޖެހިލަނީ މި ޖިޔާ ގެނެސްދޭ ޖިޔާގެ ވަރަށް ރީތި ހަމަ މަދަހައަކަށް. ކޮން ނަމެއް ކިޔާ މަދަހަ ޖިޔާ މި ކިޔާދެނީ؟ ކައު ސާހިބާ. ނަސަބުން ޚަލީލީ ފުރިހަމަވެގެންވީ ކައު ސާހިބާއޭ. ނަސަބުން ޚަލީލީ ފުރިހަމަވެގެންވީ ކައު ސާހިބާއޭ. ޙަސަބުން ވިދާޅީ އަލި ނޫރަކީ މާތް ކައު ސާހިބާއޭ. ނަސަބުން ޚަލީލީ. ދުނިޔޭގެ ބިންތައް ކުފުރާއި ޝިރުކުން ޠާހިރު ކުރައްވާ، އަނިޔާ ލިބިފަ ވީ ހިތަކަށް މޮޅު ފަރުވާއެއް ދެއްވާ، ފުރިހަމަ ރިސާލަތު އިއްވެވި ޙަޤީޤީ ކައު ސާހިބާއޭ. ނަސަބުން ޚަލީލީ. ފުރިހަމަވި ގޮތުގަ ބާޠިލް ވުމެއްނެތް ފޮތަކުން ޔަޤީންވާ، ކުރިޔާއި ފަހުގަވީ ހުރިހާ ކަމެއް ފިލުވާލަދެއްވާ، ފުރިހަމަ ރިސާލަތު އިއްވެވި ޙަޤީޤީ ކައު ސާހިބާއޭ. ނަސަބުން ޚަލީލީ ފުރިހަމަވެގެންވީ ކައު ސާހިބާއޭ. ޙަސަބުން ވިދާޅީ އަލި ނޫރަކީ މާތް ކައު ސާހިބާއޭ. ނަސަބުން ޚަލީލީ. މާޝާﷲ، ވަރަށް ވަރަށް ރީތި މަދަހައެއް މި ކިޔާދިނީ. ކޮބާތަ މި ކައު ސާހިބާއަކީ އަހަރުމެންގެ؟ ކޮން ނަމެއްތަ އަސްލު ކިޔަނީ ކައު ސާހިބާ؟ އެތަނު ނިސްބަތް ކުރަނީ ކޮން ބޭކަލަކަށް؟ ކޮން ނަމެއް އަސްލު ކިޔަނީ އެކަލޭގެފާނު؟ މުޙައްމަދު؟ މުޙައްމަދުގެފާނު ފުރިހަމަ ނަންފުޅަކީ ކޮބާ އަސްލު ސަމިހާން؟ ކޮން ނަމެއް ކިޔަނީ؟ އެހެން. މުޙައްމަދު ބިން ބައްޕާފުޅަކީ ކޮބާ މުޙައްމަދުގެފާނުގެ؟ ކޮން ނަމެއް ކިޔަނީ؟ ޢަބްދުﷲ ތަ؟ ޢަބްދުﷲ ދޯ ކިޔަނީ. އެހެން އަހަރެމެން އެކަލޭގެފާނު ވަރަށް ބޮޑަށް ލޯބި ކުރަން ޖެހޭނެ ދޯ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ވަރަށް ބޮޑަށް އަހަރެމެން ލޯބި ކުރަން ޖެހޭނެ. އެކަލޭގެފާނު އެންގެވި ގޮތަކަށް، ގޮތްތަކަށް ޢަމަލު ކުރެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ ހުރިހާ ކުދިން ވެސް ދޯ. މިހާރު މިއޮތީ މި ކުދިންގެ ވާހަކައިގެ އެންމެ މުހިއްމު ވަގުތުކޮޅެއް އައިސް. އެންމެ ޚާއްޞަ ވަގުތުކޮޅެއް. ކޮން ވަގުތުކޮޅެއް މި؟ ވާހަކައިގެ ވަގުތުކޮޅު. އެހެން ވާހަކައެއް ދަމާ، މިއަދުގެ ވާހަކައި މި ކިޔާ ނަމަކީ ކޮބާ؟ ޔާސިރު މި ކިޔަނީ. އޭގެ ދެން ކުއްޖަކަށް ކިޔާ ނަމެއް ދޯ؟ ޔާސިރު. ހިނގާބަ ވާހަކައިގެ ވާގޮތް ހުރިހާ ކުދިން ބަލާލަމާ ދޯ. ކިހިނެއް ވާހަކައިގެ މިއަދު މި ވާހެން ހީވަނީ؟ ކިހިނެއް މި ވަނީ އަސްލު؟ ކުޑަކޮށް ކިޔާދީބަ ކުދިންނަށް. މިއަދު ވާހަކައިން ވާގޮތަކީ މީގަ އުޅެނީ ޓީޗަރެއް. ޓީޗަރު ބުނަނީ ގަސްގަހުން، ޓީޗަރުގެ ގަސްގަހުން އެއްޗިސް ނުބިންނާނެ. ހިނގާ އެހެންވީމަ ދެން އިތުރަށް ވާހަކަ ކިޔާލާފަ ދޯ ދާނެ. ކިހިނެއް ވަނީ؟ އިބްރާހިމް ސޯ ކިޔާ ޓީޗަރެއް މި އުޅެނީ ދޯ. އިބްރާހިމް ސޯ ކިޔާ ޓީޗަރެއް މި އުޅެނީ. ޓީޗަރު ކިޔަވާދިނުން އިތުރަށް ކީއް މި ކުރަނީ؟ ދަނޑުވެރިކަން ކުރަނީ. ދަނޑުވެރިކަން ކުރަނީ. ދެން ކިހިނެއް މި ވަނީ؟ ޓީޗަރެއް، އިބްރާހިމް ސޯއަކީ ޓީޗަރެކޭ. ޓީޗަރެއްގެ އިތުރުން ދަނޑުވެރިކަން ކުރައްވާ ބޭފުޅެކޭ. ދެން؟ ދެން އިބްރާހިމް ސޯ ބުނެފަ، އިބްރާހިމް ސޯގެ ދަނޑުތަކުގަ ކޯޗު މި ހައްދަނީ؟ ކަރަލާ އެކި ކަހަލަ މޭވާ ހައްދާފަވޭ. އަދި ކަދުރު ރުކެއްވެސް ހުރޭ. އެހެންނު؟ އާއްމުކޮށް ދިވެހިރާއްޖޭ ރަށްތަކުގަ ކަދުރު ރުއް ވަރަށް ނުހުރޭ ދޯ. ދެން އެ ކަދުރު ރުކަކީ އިބްރާހިމް ސޯ ވަރަށް ލޯބިން ގެންގުޅޭ. އަދި ވަރަށް މަސައްކަތުން ހައްދާފައިވާ. އަދި ވަރަށް މަސައްކަތުން ހައްދާފައިވާ ގަހެކޭ. އެހެންނު؟ އިބްރާހިމް ސޯގެ ދަނޑުގެ ގަސްތަކުން ވެއްޓިފާ ހުންނަ މޭވާ މީހުން ހޮވައިގެން ގެންދޭ. އެހެންނު؟ އެއީ އިބްރާހިމް ސޯ ހުއްދަ ދީފަ ވާތީ. އެހެންނު؟ ވެއްޓިފާ ހުންނަ މޭވާ އެއްޗިހި އިބްރާހިމް ސޯ މި އޮންނަނީ ހުއްދަ ދީފަ މީހުންނަށް ގެންދަން ދޯ. ދެން ކިހިނެއް މިވަނީ؟ އެހެން ނަމަވެސް، އެހެން ނަމަވެސް. ގަސްތަކަށް ގެއްލުން ދީގެން ހުއްދަ ނުނަގާ މޭވާ ބިނދެގެން ގެންދިއުން ވަނީ މަނާކޮށްފަ. މަނާކޮށްފަ. އިބްރާހިމް ސޯ މަނާކޮށްފަ މިވަނީ ހުއްދަ ނުނަގާ މޭވާ ބިނދެގެން ގެންދިއުން. އަދި އެކަމަކީ އިބްރާހިމް ސޯ ވަރަށް ހިތްހަމަވެސް ނުޖެހޭ ކަމެއް ދޯ. އެއްދުވަހަކު، ކިހިނެއް މިވަނީ އެއްދުވަހަކު؟ ޔާސިރުއާ އޭނާގެ އެކުވެރި ކުދިންނާ އެކު ކުޅެން ނިކުމެ އުޅުނޭ. އަދި ކުޅެ ނިންމާލާފަ އިބްރާހިމް ސޯގެ ދަނޑަށް ގޮސް މޭވާކޮޅެއް ހޯދުމަށް އެކުދިން ނިންމި. އެހެންވީމަ ޔާސިރު ކިޔާ ކުއްޖެއް އަދި އޭނާގެ އެކުވެރިން މި ހަދާ ގޮތަކީ ކުޅެން ގޮސް ކުޅެ ނިންމާލާފަ މޭވާކޮޅެއް ހޮވާލަން މިދަނީ. ކޮން ދަނޑަކަށް މިދަނީ ޖިޔާ؟ އިބްރާހިމް ސޯގެ ދަނޑަށް. އިބްރާހިމް ސޯ ދަނޑަށް. އިބްރާހިމް ސޯ ކިޔާ ޓީޗަރެއް ރައްޓެހިތަ؟ ރައްޓެއްސެއް ނޫން. އެހެން. ޔާސިރު ދެން ކިހިނެއް ވަނީ؟ ޔާސިރާ އެކުވެރިން ކުޅެ ނިންމާލާފަ ދަނޑަށް ދިޔަ. އަދި އެކި ކުދިން އެކި ގަސްތަކުގެ ކައިރިއަށް ގޮސް މޭވާ ހޮވަމުން ދަނީ ދޯ؟ މޭވާ ހޮވަން ފެށި. ދެން މިހެން އުޅުމުގެ ތެރެއަށް ކިހިނެއް މިވަނީ؟ އެކުދިން ކަދުރު އަޅާ ފުރިފަ ރުއް ފެނުނެ. އަދި ކަދުރު ކާހިތްވެ ކަދުރު ބިނުމުގެ ވިސްނުން ބައެއް ކުދިންނަށް އައެ. އަސްލު ވާގޮތަކީ އެހެން ނުފެނި ނުފެނިފަ ކަދުރު ރުކެއް ފެނިފަ އަދި އަނެއްކާ ކަދުރު އަޅާފަ ހުރިތަން ފެނުނީމަ ކާހިތްވާނެތާ ދޯ؟ އެކަމް ރޯދައަށް ހުރެ ކަދުރު ކައިފިއްޔާ ކިހިނެއް ވާނީ؟ ޔަގީން. އެހެންވީމަ މި ކުދިން މި ހެދި ގޮތަކީ ކިހިނެއް؟ މި ކުދިން މި ހެދި ގޮތަކީ ކަދުރު ބިންނަން ވެގެން މި ގޮސް ކަދުރު ރުކަށް ކޯޗު މި އުކީ؟ ގާ އުކާ މި ހެދީ. ޔާސިރު ބުނީ ކީކޭ؟ ޔާސިރު ބުނީ ހުއްދަ ނުނަގާ. މި ކުދިން މިހެން އުޅެނިކޮށް ދެން މި ވާގޮތަކީ، ޔާސިރު ބުނުމުން އެކުދިން ކައިރީގަ އެ މަނާ ކަމެކޭ އެހެން ނުހަދާށޭ ދޯ. ދެން އެކުދިން އެހެން އުޅެނިކޮށް މި ވާގޮތަކީ، އިބްރާހިމް ސޯ އަންނަނީ. އާއްމުކޮށް އެހެން ހުއްދަ ނުނަގާ ކަމެއް ކުރާތަން ފެނުނީމަ ދެން އެކުދިންނަށް ކިހިނެއް މިވީ؟ އެކުދިން ބިރުން ދުއްވައިގަތީ. ބިރުން ދުއްވައިގަތީ. އެހެން އިބްރާހިމް ސޯ އަންނަތަން ފެނުނީމަ ހުރިހާ ކުދިން ދުއްވައިގަތީ. އެކަމަކު ކިހިނެއް މިވީ ޔާސިރު؟ މަޑުކުރީ. ޔާސިރު ނުދުވެ ހުރީ. އެހެން ޔާސިރު ނުދުވެ ޔާސިރު މަޑުކޮށްގެން މި ހުރީ. ސޯ ޔާސިރުގެ ކައިރިއަށް އައިސް ބުންޏޭ. ކީކޭ ޔާސިރު ކައިރިއަށް އައިސް ބުނަނީ؟ އެހެން ހުރިހާ ކުދިން ދުވެ ފިލިއިރު ޔާސިރު ނުދުވެ ތިހުރީ ކީއްވެ ހެއްޔޭ؟ ޔާސިރު ބުނަނީ؟ ސޯ އެވެ. އަޅުގަނޑު ވައްކަމެއް ނުކުރަމޭ. އަދި މަނާ ކޮށްފައިވާ ކަމެއްވެސް ނުކުރަމޭ. ވީއިރު އަޅުގަނޑު ދުވެ ފިލުމުގެ ބޭނުމެއް ނެތް ނޫންހޭ. އެހެން ޔާސިރު މި ބުނަނީ ވަރަށް މުހިއްމު ވާހަކައެއް އެހެނީ. ޔާސިރު ބުނީ ވައްކަމެއް ނުކުރަމޭ އަދި މަނާކޮށްފައި ކަމެއްވެސް ނުކުރަމޭ. އެހެންވީމަ ޔާސިރު ކީއްކުރަންހޭ ދުވަނީ ދޯ؟ ކޮންމެއަކަސް ޔާސިރުގެ ސާބިތުކަމާ ތެދުވެރިކަން ފެނި އިބްރާހިމް ސޯ ކިހިނެއް މި ހެދީ؟ ވަރަށް އުފާކުރި. އަދި ޔާސިރަށް އިތުރު މޭވާތައް ދީ ހެދި. ޔާސިރަށް އިތުރު މޭވާތައް ދީ ހެދި. ކޮބާތަ އަސްލު މި ވާހަކައިން ލިބޭ ޢިބުރަތަކީ އެހެންވީމަ ކުދިން؟ ހުރިހާ ކުދިން ވެސް ތެދުވެރިވާން. ތެދުވެރިވާން އަދި މަނާކޮށްފަ މިސާލަކަށް ހުރި ކަމެއް ވެއްޖާ ކުރާއިރު ކިހިނެއް އެކަމެއް ކުރަން ޖެހޭނެ؟ ހުއްދަ ހޯދަން. ވަރަށް ރަނގަޅު. އެހެން ތިކުދިން ވެސް ކަންތައް މިސާލަކަށް ބައެއްފަހަރު ގޭގަ ހުރެދާނެ ބައެއް އެއްޗެހި މި މަންމަމެން ކައިރީގަ ނާހާ ހުއްދަ ނުހޯދާ ބޭނުން ނުކުރޭނެ އެއްޗެއް. އެހެންނު؟ އެހެންވީމަ އޭގެ އެއްޗެއް ބޭނުން ކުރާއިރު ކިހިނެއް ވާން ޖެހޭނެ؟ މަންމަމެން ކައިރިން ހުއްދަ ހޯދަން. ހުއްދަ ހޯދަން. ސްކޫލްގަ ހަމަ ހުންނާނެ އެގޮތަށް ހުއްދަ ނުހޯދާ ބޭނުން ނުކުރެވޭނެ ދޯ؟ ހުއްދަ ނުހޯދާ މިސާލަކަށް ފާހާނައަށް ދާން ހަމަ ދާނީތަ؟ ހުއްދަ ހޯދަން ދާނީ. ހުއްދަ ހޯދާ. ޓީޗަރު ހުއްޓަ ޓީޗަރު ކައިރި ނުބުނެ ބޯޑުގަ ލިޔެވޭނެތަ؟ ނޯ. އެހެން ކުއްޖެއްގެ އެއްޗެއް ނެގޭނެތަ؟ އެ ކުއްޖާ ހުއްދަ ހޯދައިގެން. އެ ކުއްޖާ ހުއްދަ ހޯދައި. ވަރަށް ބޮޑަށް މިކަހަލަ ކަންތައްތަކަށް ހުރިހާ ކުދިން ވެސް ސަމާލުކަން ދެވަން. ތި ކުދިން ސްކޫލުގަ ކިޔަވާ އިރުގަ ހަމަ އެހެން ކުދިން އެއްޗިސް ރައްކާތެރިވާން ޖެހޭނެ. އަދި ހަމަ ސްކޫލުގަ ވެސް މަނާ ކުރެފަ ހުރެއްޖިޔާމު އެކަމެއް ކުރުމުގެ ކުރީގަ އަދި މަނާ ކުރެފަ ނުކުރިޔާ ދޯ އެންމެ ރަނގަޅުވާނެ. ދޯ؟ ދެން އެކަމެއް ކުރަން ބޭނުންވަންޏާމު ހުއްދަ ހޯދާލާނެ. ދޯ؟ އެހެން ވާހަކަ ލިބުނު ޢިބްރަތް ހަމަ ހުރިހާ ކުދިންނަށް ވެސް މި ޢިބްރަތާ އެއްގޮތަށް ޢަމަލު ކުރަން ހަމަ ނަސޭހަތްތެރިވަން. ދެން އަދި އަހާލާ ހިތްވޭ ބައެއް ވާހަކަ. މި ޖިޔާ ކައިރިން އަހާލާއެވެ. އަސްލު ޖިޔާ މި ކިހިނެއް މަދަހަ ދަސްކުރީ؟ ބައްޕަ ކައިރި. ބައްޕަ ކައިރި. ރަޝްފާ ބުނީ އަޑުއަހައި ދަސްކުރީ. މިފަހަރު ޖިޔާ މި ބުނީ ބައްޕަ ކައިރިން. ބައްޕަ ހަމަ ޝުކުރު އަދާކޮށްލަންވާނު. ބައްޕަ ވަރަށް ރީތިކޮށް މަދަހަ ކިޔާތަ؟ ލައްބަ. އެހެންތަ؟ ކިހިނެއް ބައްޕަ ކިޔާދެނީ ދަސްކުރަން؟ ބައްޕަ ކީމަ ބައްޕަގެ އަތްދަށުން ކިޔަނީ. ކިޔަނީ ހަމަ ކިޔައިގެން ދަސްކުރަނީ. އެހެން. މާޝާﷲ. އެހެންވީމަ ހަމަ ބައްޕަގެ ބަސް އަހާތީ އެ ދަސްކުރެވެނީ ދޯ؟ ލައްބަ. ދެން ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ތިކުދިން މި ޕްރޮގްރާމް ބަލަން ތިބި ކުދިންނަށް ކީކޭ ބުނެލާނީ؟ ރަޝްފާ. ރަމަޟާން މަހަކީ ވަރަށް މާތް މަހެއް. އެހެންވީމަ ހުރިހާ ކުދިންވެސް ބަރާބަރަށް ނަމާދުކޮށް ޤުރުއާން ކިޔާ. ބަރާބަރަށް؟ ނަމާދުކޮށްގެން ޤުރުއާން ކިޔާ. މި ޖިޔާ؟ ރަމަޟާން މަހަކީ ވަރަށް މާތް މަހެއް ވީމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ރަނގަޅަށް ރޯދަ ހިފާ މަންމަ ބައްޕަ ބަސް އަހަން ވާނެ. އެއީ ދެކުދިން ވެސް މި ޕްރޮގްރާމް ބަލަން ތިބި ކުދިންނަށް ބުނެލާނެ ވާހަކައެއް ދޯ. އެހެން މިއަދު ޕްރޮގްރާމުގެ ބައިވެރިވީތީ ހަމަ މި ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީގެ ފަރާތުން ދެކުދިންނަށް ދޭ ހަމަ ހަދިޔާ، ދެކުދިން ވެސް ހަމަ ވަރަށް ބޮޑަށް ހަދިޔާގެ ބޭނުން ހިފާނެ ކަމަށް އުއްމީދު ކުރަން. ބާރަކައްލާހު ފީކް. ދެން ވަރަށް ބޮޑަށް މަރުޙަބާ. އެހެންވީމަ މި ޕްރޮގްރާމް ނިމޭ ހިސާބަށް މިހާރު މި އައީ. ނިންމާލަން ޖެހިފަ މިއޮތީ. ތިކުދިންނަށް އުއްމީދު ކުރަނީ މިއަދުގެ ޕްރޮގްރާމަކީ މި ވަރަށް ހަމަ ޝައުގުވެރި ކަމާއެކީ ތިކުދިން ބެލި ޕްރޮގްރާމަކަށް ވެގެން ދިޔަ ކަމަށް، އަދި ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބި ތިކުދިންނަށް އާ މަސައްކަތެއް ވެސް ދަސްވެގެން ދިޔަ ޕްރޮގްރާމަކަށް މި ޕްރޮގްރާމް ވެގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަނީ. އެހެން މިހާ ހިސާބަށް މިއަދުގެ މި ޕްރޮގްރާމް ނިންމާލަން. އިރާދަކުރެއްވިޔާމު އަންނަ ހަފްތާވެސް ހަމަ މިގަޑީގަ ތިކުދިންނާ އާ ޕްރޮގްރާމަކާ އެކީގަ ބައްދަލުވުމުގެ އުއްމީދުގަ ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.